전국에서 굴삭기, 회전링크, 고철가위, 가위수리 전문적으로 해주는 금보산업 소개해드립니다. 금보산업은 원탑 브랜드를 운영하고 있는데 굴삭기, 어태치먼트 업체 중에서 가장 손꼽힌다고 합니다. 그 이유는 바로 기술력, 타사에 비해 더욱 가볍고 내구성까지 더욱 좋아서 많은 굴삭기를 운영하고 계시는 사장님들이 가장 많이 찾는 브랜드라고 합니다. 현장까지 방문을 해주셔서 회전링크까지 교체해주고 하시는데 기존에 사용했던 회전링크는 공장으로 입고가 되어 내구성 관련 테스트와 각종 분석이 이루어진다고 합니다. 전국 굴삭기 운영 중인 사장님이라면 네이버에 금보산업 꼭 검색해보세요.